안녕하세요. 이번에 소개해드릴 곳은 경기도 광주 초월에 위치한 전원주택입니다. 구조는 2층 철근 콘크리트 구조로 되어져 있고요. 대지는 157평, 건평은 약 52평으로 침실 3개, 욕실 3개로 구성된 주택입니다. 기반시설로는 도시가스, 상하수도, 오폐수직관, 그리고 전기 지중화 설치되어져 있고요. 주차는 지상형 주차장으로 차량 4대 주차하실 수 있습니다. 방향은 거실 기준으로 남동향 배치되어져 있고요. 현재 차량 세대는 기존 분양가에서 2억 원 이상 할인하여 현재 9억 원대의 분양을 진행 중인 세대입니다. 옵션으로는 가전제품 일체가 기본 무상제공 되어져 있고, 그리고 옥상에 태양광 3kW짜리 설치되어져 있습니다. 위치상으로는 도보 약 6분 정도 거리에 편의점, 약국, 버스정류장, 다양한 상가 등이 위치하고 있고, 도보 10분 정도면 곤지암천 산책로를 이용하실 수 있습니다. 자차 5분 정도 소요되는 거리에 경강선 초월역을 이용하실 수 있고 3번 국도 진입이 가능한 곳입니다. 실내 고급스럽고 넓은 잔디마당의 주택을 찾으신다면 이번 현장 꼭 방문하셔서 구경해 보시고요. 지금부터는 영상으로 천천히 실내 모습을 구경해 보도록 하겠습니다.